여보세요? 텐트 대여요. 예. 언제 필요하신 겁니까? 내일요? 내일 말입니까? 아이고, 그래 급하긴 안 됩니다. 네. 그러니까는 오늘 택배로 보내드리면 오늘은 늦어서 안 되고 내일 보내면 토요일 날은 받으실 수가 있겠죠. 지점이 있어도 그거 하나 때문에 나가 있으면 경비가 더 많이 나오기 때문에 그거는 택배 거래를 하셔야 됩니다. 한두 동 같은 경우에는. 네. 네. 아이고. 아이고. 아이고, 아이고. 아이고.